안녕하세요. 보여드림TV 개업공인중개사 김은정입니다. 지금 보실 매물은 연희동에 위치한 샷시까지 특올수리한 빌라입니다. 인천 지하철 2호선 아시아드경기장역이 도보 5분 거리로 초역세권이며 청라 IC까지 차량 5분 이내에 갈 수 있는 교통이 편리한 곳입니다. 전용 면적 52.39제곱미터로 방 3개, 욕실 1개의 구조이며 남향으로 4층 중 2층 매물입니다. 통베란다가 7m로 어마어마하며 샷시까지 특올수리가 되어 있어 바로 입주 가능합니다. 자세한 매물 내역은 영상 끝부분에 나오니 끝까지 시청해주세요. 자, 그럼 매물을 보러 가실까요?